비가 굉장히 많이 오네? 맞아. 비가 점점 거세지고 있어. 우리 나무밭으로 숨어야겠다, 얘들아. 얘네들 이제 수동 싸는 거를 변기에 싸는 법을 알려줘야 될 것 같아. 알려주면 쌀 것인가? 얘들아, 소리야, 지는. 진흙. 아이고, 발톱 봐. 에휴. 아이고. 그러니까 우리가 약간 우리 무덤을 판것 같아. 물에 밟아. 여기에 왜 내려왔을까? 오빠! 나 큰일 났어. 이거 봐. 어? 얘들아. 가야겠다. 엄마 어떻게 가지? 이쁘다. 이쁘다, 이뻐. 응. 이나. 야, 이거 살아있어. 어? 달팽이야. 민달팽인가 보다, 그럼. 봐봐. 나 이거 아까 혹시 뱅인가 싶었는데. 이래야, 여기 민달팽이래. 야, 이게 뭐야? 이래. 이래.
들어가자. 들어가 얼른. 옳지. 이나. 가자. 조금 여기 더 걸어다니고